บ่พี่น้อง ว้าว จ้า หลังจากลงบวกแล้ว สภาพ อันนี้เฮ็ดก้อยปลาพี่น้อง บ่าวแอเพิ่นเฮ็ดเองตัวนี้ อันนี้คือปิ้งปลา ปิ้งปลา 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 ปลาตัวเดียวนี่แหละ ปลามุนปลามัง ปลาคังปลานอง ปลาคังปลานองเหรอ เอามากิน เอามากินจ่อยวะ เออ อันนี้มันทันแล้วกินแล้ว เออ หน่อส้มเพิ่นว่า ตำหน่อส้ม ตำหน่อส้ม นี่หนุ่มกำลังสิตำหมากหุ่งพี่น้อง หมากหุ่งเหิม แซ่บๆเลย เออ อันนี้เป็นหน้าที่ไผหน้าที่มันเนาะ แต่ว่าหน้าที่กินน่ะนำกัน อันนี้ก็คือหอยครับ หอย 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 มื้อนี้สามหนุ่ม สี่หนุ่ม สี่หนุ่มเพิ่น โอเคนะครับ เตรียมตัวเลยครับ สี่หนุ่มกรุงเทพฯ เรียบร้อย เรียบร้อย แล้ว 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 แล้วเด้อพี่น้อง พุ้น ของแซ่บนี่ก้อยปลา ตำหน่อไม้ส้มเด้อ นี่ตำบักหุ่งแซ่บๆจากหนุ่มเองเด้อนะครับ นี่น้ำแจ่ว น้ำแจ่วขิงนะครับ หอยกี้ หอยกี้ ลงผู้เดียวแหละ แท็กอาร์ตมันจะได้บ่ นี่ครับ หอย ปลา บ่แม่นหอย เดี๋ยวมา ดูไม่เลย นี่ผัก ผักของแกล้ม ของแกล้มครับ ของแกล้ม ของแกล้มมา แซ่บๆนำกันครับ อ้ายมาสี่คนเพิ่นว่า ผู้บ่าวกรุงเทพฯ เออ ผู้บ่าวกรุงเทพฯ ผู้บ่าวกรุงเทพฯ กินเลยปลาปลา มาครับ มากินนำกันเด้อพี่น้อง แซ่บๆ ยั่ว มีแต่อารมณ์ของพี่ อารมณ์เป็นสาม ๆ ความแซ่บว่ะ ขอบคุณทุกคนนะครับที่ติดตามนะครับ สำหรับมื้อนี้ก็ ใครติดตาม สำหรับมื้อนี้ก็ ทริปนี้ก็จบเพียงเท่านี้เด้อว่า ดีๆได้ไปติดตาม เออ เขาจะได้ เขาบ่ได้กินข้าวนี่ เมื่อยแล้วกินเบียร์ 40 ดีกรีจักบาท